ไปไส ไปเอาบุญ เพิ่นฉลองพระประธาน สวดอิติปิโสสอดแจ้งนี่บุญหลายๆ ตัวหมอ เพิ่นว่า ไปเด้อ กูเฮ็ดมาละดีๆ เพิ่นว่าเด้ เพิ่นเว้าคือๆ เด้เดี๋ยวนี้ ผัวว่า ไปไส ไปวัด คือไปดุแท้ ไปก็บ่ต้องกระเจงสิเอาบุญ ก็บ่อยู่บ้านอยู่ซองแล้ว บ่เห็นว่าก็นี่ก็เฝ้าบ้านเฝ้าได้แล้ว ก็ให้ข้อยได้ไปได้บ่ได้ บ่ต้องเว้า เบิดเลยเด้นั่น ฮ้องใส่ผัว ทาแป้งหน้าขาวกอกวอก ไปนั่งก่อนหมู่ ฝ้ายเส้นเดียวก็บ่เอา คือเอาหลายแท้ละหมอ มันจะขัง พุ่นล่ะ ดึงห้าเส้น นั่งคือๆ เด้ นั่งแต่ 4 โมงเช้า พุทโธ พุทโธ เพิ่นเฮ็ดคือๆ เด้ นั่งไปนั่งมา หมู่บ่เบิ่ง เพิ่นบ่เบิ่งก็ เพิ่นหลับ บัดนี้พระว่า เอาเด้อ แม่ออก เตรียมโตเด้อ บัดนี้สิได้สวดอิติปิโส ผู้ใดน้อเสียงดี ข้าน้อย แม่นอยู่บ่ แม่น ไปวัดใดก็มีแต่เสียงข้าน้อยนั่นล่ะ เป็นต้นเลย พุ้นล่ะ เพิ่นเอาคือๆ เด้ เอาเด้อ บัดนี้นิมนต์พระเข้าที่เด้อ ข้าน้อย ญาติโยมเข้าประจำที่ บ่คือปวดเยี่ยวแท้เนาะกูบัด เพิ่นออกไปเยี่ยว หมู่มานั่งนำก้น เห็นฝ้ายหลายเส้น ขอแหน่เด้อ ยายเอ้ย เขาว่า เขาก็ดึงไปเหลือเพิ่นเส้นเดียว ย่างพึบๆ มาฮอดพึบ อีภาคใดล่ะของกูไป เบิดซ้ำเลยบุญเพิ่น เหลือแต่อยากได้แต่บุญนะ ไปหาปล่อยเขาอยู่นำวัด จักแม่นไผบุญหรือพระเฮ็ด บ่ได้บุญหรอกแนวนั้น คนมีบุญบาดนี้ อยู่เฮือนก็ได้บุญเด้บาดนี้ บ่แม่นไปเฝ้าพระเด้ ผู้ละคนแล้วก็ไปแต่วัด ไปแต่วัด เฮ็ดว่าคือว่าเขาไปละบูเขาไปก็ไป ไปก็บ่เฮ็ดหยังดอก ไปคุย เพิ่นก็ว่าเพิ่นได้บุญเด้นั่น ถ้าไปวัดได้บุญ หมาเข้าวัดมันก็ได้บุญ มันคือโตติซั่น เนาะ โง่พะโล จะว่าคนมีบุญมันสิยาก ผู้เฒ่าผู้มีบุญนั่นไปวัดนี่ ก็พาเขาเฮ็ดเบิดเด้ บ่เว้าซื่อๆ เด้ อย่าสิเว้าแล้วว่าพาเฮ็ดเลย ขุดกึกกึกอิหยังก็เฮ็ดเบิด เฒ่ามีบุญ กินนำหมู่ก็กิน แต่บ่ขี้โลภ เฒ่าบ่มีบุญนี่ไปเดี๋ยวปานนั้น อ้อ กล้วยหน่วยนี่ก็เป็นไงบ่ เสี่ยงให้หลานเพิ่น กล้วยหน่วยนี่ก็คือไว้ ห่อขนมตัวนี้ก็เป็นตาแซ่บให้หลานกู ห่อผ้าขาวม้ามัดเอาเลยเด้ บ่แบ่งหมู่ อันนี้เฒ่าขี้งก ไปวัดก็ไปซื่อๆ บ่ได้บุญดอก คันไปแนวนั้น เฒ่าได้บุญบาดนี้ แม่นบ่ไปวัดก็ได้บุญ บ่เคียดให้เมีย บ่เคียดให้ผัว บ่ผิดกัน บ้านคนมีบุญนี่สิบ่ผิดกันตั๊ว เมียไปวัด เมียก็เฮ็ดให้ถืก เมียผู้ลางคนให้ถืกแต่เขาย้อง ผู้ใดก็ป่นบ่คือมึงเด้ออีหมอ ผู้ใดก็แจ่วบ่คือมึงเด้ออีหมอ แกงหน่อไม้มึงแฮงแซ่บแซ่บ ว่าแต่เขาเซิญเด้อ อยู่วัดมีบุญ แล่นแครดไปแต่เดิกพุ้น เขาก็บ่ดึงให้ผัว กับข้าวหยังก็บ่เฮ็ด ผัวลุกขึ้นมาก็ได้มานึ่งข้าว เฮ็ดให้ลูก โอ้ย จั่งใดจั่งผู้จักไปแต่เช้า เขาก็บ่ดึง หยังก็บ่เฮ็ด ผัวจะฮ้ายได้ลางเทื่อ ไปตายบ่แต่เดิกแต่ดื่น ก็ไปวัด ก็ฮู้อยู่ดอกว่าไปวัด ไปคู่มื้อคู่เว็น เดี๋ยวนี้มันสงสัย เดี๋ยวมันมักพระดอกวิพากษ์ว่า ผิดกันเด้ฮะ นี่เมียเฮ็ดบ่ถืก ฟังไว้ ผู้ใดเฮ็ดจั่งซี้เซานะ ปฏิบัติผัวให้ดีซะก่อนจั่งไปปฏิบัติพระ อย่าสิย้านพระบ่ฮัก ผู้ลางคนน่ะก็จอบเอาผัวพระอีกเด้อบาดนี้ หาผัวบ่ได้ก็ไปหมอ เอาไปเป็นหมู่ ที่แท้สิไปล่อเอาพระ เสื้อชั้นในก็บ่ใส่ ได้กบทู่ๆ อยู่หั่นน่ะ ปานพระบ่อยากเบิ่งเอาโลด อย่าสิว่าพระบ่อยากเด้อ แฮงตัวตอนมันเด้อ มันบ่แม่นพระอิฐพระปูนเด้อ โอ้ย แต่ว่าลางเทื่อก็เป็นตาซังเด้ แม่ญิงก็ดี มันก็บ่เบิดทุกคนดอก เ